సత్కరించి మన యొక్క స్వీట్ గుర్తును ఆమె జయంతి సందర్భంగా వాళ్ళకి ఎన్టీఆర్ జిల్లా గంపలగూడెం మండలం సత్యాలపాడు వద్ద రహదారి ప్రమాదకరంగా మారింది. తిరువూరు మధిర ప్రధాన రహదారిపై గత నెలలో మరమ్మతుల పేరిట చదును చేశారు. జడ్పీ హైస్కూల్ వద్ద ప్రధాన రహదారిపై మోకాళ్లలోతు గోతులు ఏర్పడ్డాయని, రాత్రి వేళల్లో భారీ వాహనాలు గోతుల్లో దిగబడడంతో నరకం అనుభవిస్తున్నారు వాహనదారులు. ఇక ఆర్ఎండ్బీ అధికారులు వెంటనే తగిన చర్యలు చేపట్టి ప్రమాదాల నివారణ కొరకు చర్యలు తీసుకోవాలని వాహనదారులు కోరుతున్నారు. అమ్మ నేను